హాయ్ అండి. ఎలా ఉన్నారు? బాగున్నారా? ఈ వ్లాగ్ ఫ్రైడే ఆఫ్టర్నూన్ వ్లాగ్ అండి. ఆ రోజు అమ్మ పిన్ని వాళ్ళు వచ్చారు. నేను ఇంకా ఆ రోజు అయితే వెజ్ బిర్యానీ చేశాను. చూసారు కదా, నేను చాలా ప్రీవియస్ వీడియోస్లో ఆల్రెడీ చూపించాను సింపుల్గా నేను వెజ్ బిర్యానీ ఎలా చేస్తాను. ఫస్ట్ అయితే ఆయిల్ అయితే యాడ్ చేశాను. నా దగ్గర గీ అయితే అయిపోయింది, అందుకనే ఆయిల్ వేసాను. ఆయిల్ వేసి 2 ఇలాచి, ఒక స్టార్ ఫ్లవర్, చిన్న జాపత్రి, కొద్దిగా షాజీరా, ఒక బిర్యానీ ఆకు వేసుకొని లైట్గా ఫ్రై అయిన తర్వాత ఆనియన్స్, పచ్చిమిర్చిని కూడా యాడ్ చేసి కొద్దిగా ఫ్రై అయితే సరిపోతుంది వెజ్ బిర్యానీకి. అదే మనం చికెన్ బిర్యానీ అయితే కొంచెం బాగా బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇక్కడ ఒక క్యారెట్ని కూడా మీడియం సైజ్ యాడ్ చేశాను. ఇక్కడ నేను చేసేది 2 గ్లాసెస్ వరకు రైస్ తీసుకున్నాను, అందుకనే తక్కువ వెజిటేబుల్స్ అయితే యాడ్ చేసుకున్నాను. చూసారు కదా, ఇది డ్రైడ్ బఠానీ మార్నింగే నానబెట్టుకొని ఉంచుకున్నాను. ఇంకా దీంట్లో మిల్ మేకర్ కూడా వేసాను. 1 టేబుల్ స్పూన్ వరకు జింజర్ గార్లిక్ పేస్ట్ కూడా వేసి బాగా ఫ్రై చేసుకోవాలి. జింజర్ గార్లిక్ పేస్ట్ కొంతమందికి ఎలా ఫ్రై అవుతుందో తెలియదు కదా, అది కొంచెం లైట్గా అడుగు పడుతున్నట్టు అవుతుందండి. అలా అయితే ఫ్రై అయిపోయినట్టే. దీంట్లో కొద్దిగా పుదీనా కూడా వేసి ఫ్రై చేసుకోండి, బాగుంటుంది. కొత్తిమీర ఉన్నా కూడా బాగుంటుంది, కానీ ఈ సీజన్లో దొరకదు కదా ఎక్కువగాను. ఇంక దాంట్లో 2 మీడియం సైజు టమాటాను కూడా వేసుకొని, టమాటా వేసినంటే 1 టేబుల్ స్పూన్ వరకు సాల్ట్ని వేసుకొని కొద్దిగా ఆయిల్ సపరేట్ అయ్యేంత వరకు ఫ్రై చేసుకోండి. ఈ రైస్ అయితే చూసారు కదా, ఇన్స్టెంట్ బిర్యానీ రైస్ అనమాట. మసాలా యాడెడ్ అనమాట. దీంట్లో ఆల్రెడీ మసాలా యాడ్ చేసి ఒక 4 బిర్యానీ లీవ్స్ అండ్ కొద్దిగా మిల్ మేకర్ని కూడా ఇచ్చారు. ఆ రైస్ అయితే మసాలా యాడ్ చేసి అలా ఇచ్చారు ప్యాకెట్. నేను ఇక్కడ పిప్లా యాడ్ చేశాను, మీరు చూడండి. ఇదైతే మనకు తొందరగా అవుతుంది, కానీ ఫ్లేవర్ కూడా చాలా మైల్డ్గా చిన్నపిల్లలు కూడా తినే విధంగా సఫిషియెంట్గా సరిపోయింది మసాలా అయితే. ఇంక ఇది కొద్దిగా ఫ్రై చేసుకోవాలి ఇదైతే, ఎందుకంటే ఆల్రెడీ మసాలా ఫ్రై చేయం కాబట్టి. ఇంక చేసుకొని దీంట్లో 4 గ్లాస్ వరకు వాటర్ని కూడా యాడ్ చేసుకోండి. ఇలా పైనుండి 4 రెమ్మల కరివేపాకును కూడా యాడ్ చేసుకోండి. ఇంకా ఒక మీడియం ఫ్లేమ్లో ఒక 7 to 8 మినిట్స్ కుక్ చేస్తే ఉడికిపోతుంది. ఇక్కడ చూసారు కదా, ఇలా కొంచెం తడిగా ఉన్నట్టు అనిపిస్తుంది, కానీ ఇలా ఉన్నప్పుడు ఆఫ్ చేసుకోండి. మరి మీరు బాగా డ్రై అయిపోయిన తర్వాత ఆఫ్ చేస్తే కింద మాడు పట్టేసి బిర్యానీ ఇంకా కొంచెం చల్లారేసరికి గట్టిగా అవుతుంది. ఇదైతే చాలా పర్ఫెక్ట్గా సరిపోయింది. నేను ఇంకెక్కడ ఏ మసాలాలు యూజ్ చేయలేదు. ఇంక నేను ఎవరు వచ్చినా కానీ ఎక్కువ డ్రింక్ కంటే ఎక్కువ ఇలా సమ్మర్లో అయితే సబ్జా సీడ్స్ వేస్తాను. ఇక్కడ ఇంకా ఎగ్ కర్రీ కూడా చేశాను. ముందుగానే ఎగ్స్ ఫ్రై చేసుకొని తీసుకొని బిర్యానీలో గ్రేవీలో కూడా ఉంటుందని చెప్పేసి టమాటా, జింజర్ గార్లిక్ అండ్ ఆనియన్, కొద్దిగా షాజీరా ఇవన్నీ వేసి అయితే మిక్సీ పట్టాను. అదే డైరెక్ట్గా వేసాను. దీంట్లో ఒక 2 పచ్చిమిర్చిని కూడా యాడ్ చేసి ఇలా ఆయిల్ సపరేట్ అయ్యేంత వరకు ఫ్రై చేయండి. కర్రీ బ్యాచిలర్స్ కూడా బోరింగ్ కొట్టినప్పుడు, వంట చేయాలనిపించినప్పుడు ఈజీగా చేసుకోవచ్చు. నేనైతే వీళ్ళు టైం లేనప్పుడు అయితే ఎక్కువ ఇలా గ్రైండ్ చేసే చేస్తాను. గ్రేవీ కూడా బాగుంటుంది. దీంట్లోనే సాల్ట్, కారం, ధనియా పౌడర్, కొద్దిగా పసుపుని వేసుకొని బాగా ఫ్రై చేసుకొని కరివేపాకు అన్నీ వేసుకొని కొద్దిగా వాటర్ని కూడా యాడ్ చేసుకొని లిడ్ క్లోజ్ చేసుకోవడమే. ఇక్కడ చూసారు కదా, అమ్మ అయితే ఇంకెప్పుడు వచ్చినా పాపం ఏమన్నా పనులు వాళ్ళు వచ్చేసరికి బ్యాలెన్స్ ఉన్నవన్నీ అమ్మాయి చేస్తుంది. ఎందుకంటే ఇంక నాకు ఇంటి దగ్గర అయినా అలా పనులు అయితే సరిపోతాయి. ఇక్కడ పిన్ చూసారు కదా, చిన్నోడైతే అమ్మ వాళ్ళ ఇంటికి వెళ్ళాడు. ఇదైతే వచ్చింది, ఎందుకంటే ఇద్దరు ఒక దగ్గర ఉంటే అస్సలు ఆపలేమన్నమాట. అందుకనే ఒకరు అక్కడ ఉంటారు. ఇక్కడ జల్లు అయితే వేస్తుంది. ఇక్కడ అమ్మ చూసారు కదా, మా కనకాంబరం మొక్క ఇంతకుముందు కూడా చూపించాను, చాలా ఎక్కువ ఫ్లవర్స్ అయితే కాస్తుంది. చూసారు కదా, ఇక్కడ ఫైనల్గా పిన్ అయితే వేసేసింది చిన్న పిల్లకలు. ఇంతకుముందు అయితే అందేవి కావు, ఇప్పుడు పర్లేదులేండి, కొంచెం అలా పిల్లకలు వస్తున్నాయి. స్కూల్కి వెళ్తుంది కదా, మరి లేకపోతే బాగోదు అన్నట్టు. ఇక్కడ చూసారు కదా, మేము ఎక్కడికి వెళ్తున్నామంటే
అమ్మమ్మ వాళ్ళ చేలోకి వెళ్తున్నాము, ఎందుకు వెళ్తున్నాము అనేది ఎండింగ్ వరకు చూడండి ఈ వీడియో. చూసారు కదా, నేను మొన్న అటు సైడ్ వెళ్ళి చూపించింది వేరే వైపు, ఇది అమ్మమ్మ వాళ్ళ వైపు అనమాట. చూసారు కదా ఎంత గ్రీనరీగా చాలా బాగుంటుంది ఇటు కూడా. ఇంకా అమ్మమ్మ వాళ్ళకన్నా లాస్ట్ టైం చూపించిందే నాకైతే బాగా అనిపించిందిలేండి. ఇక్కడ చూసారు కదా మొక్కజొన్నలు ఎక్కువగా టమాటా పెట్టారు ఆల్రెడీ. ఆ టమాటా అయిపోయిన తర్వాత మధ్యలో మొక్కజొన్నలు పెట్టారు. ఇక్కడ మొక్కజొన్నలు కూడా మాకు కొంచెం బాగానే ఇస్తారులేండి, 20 రూపీస్కి 6 వరకు ఇస్తారు. మరి మీరు ఎలా కొనుక్కుంటారు, ఎలా ఇస్తారని ఖచ్చితంగా కామెంట్ చేయండి. ఇది చూసారు కదా ఏదో గడ్డి అంట, బాగుందన్నట్టు ఇక్కడ షూట్ చేశాను. ఇంకా కొన్ని నష్టాలు మనకు తెలియకుండానే లాభాన్ని కలుగ చేస్తాయి అన్నట్టు ఈసారి అమ్మమ్మ వాళ్ళు ఎప్పుడూ లేదు, పచ్చిమిర్చిని కోసి అమ్మేశారు. మీకు ఆల్రెడీ చూపించాను కదా లాస్ట్ వీడియోలో. అది ఏంటంటే ఆకులు పండిపోయి కింద రాలిపోతున్నాయి అన్నట్టు పచ్చిమిర్చిని అంతా ఈ సంవత్సరం అందరూ పచ్చిమిర్చిని కట్ చేశారు, కోసేసి అందరూ ఇచ్చారనమాట. ఇంకా పండ్ల కంటే పచ్చిమిర్చే కొంచెం లాభం ఎక్కువ వచ్చిందట. ఆల్మోస్ట్ చాలామంది అలాగే చేశారు, ఇంటికి సరిపడగా ఉంచుకొని చాలా వరకు పచ్చిమిర్చిని అమ్మారు. ఇక్కడ 1 kg వచ్చేసరికి 40 రూపీస్కి ఇక్కడ వీళ్ళు ఇచ్చారు. అలా అందరూ కోసేసరికి 35-30, ఇప్పుడైతే 30లేండి, చాలా చిన్నవి కాయలు మీకు చూపిస్తాను. ఇంకా దాని తర్వాత అవి అయిపోయిన తర్వాత ఇంక పచ్చిమిర్చిలో కూడా బాగా ఎక్కువ ప్రాఫిట్ అయితే తీసుకున్నారులేండి. ఎండుమిర్చి కంటే అదైతే పండే వరకు ఉండాలి, ఎండబెట్టాలి 3-4 డేస్, మళ్ళీ కట్ చేయాలి మోటుకులు, మీకు చూపించాను కదా లాస్ట్ వీడియోస్లో, అలా చేయాలి. ఇంక అదంతా పెద్ద పని. ఇంక ఈసారి అయితే వీళ్ళు సింపుల్గానే తేలిపోయారు అనుకున్నాను నేనైతే, అమ్మమ్మ వాళ్ళు కూడా అంతే. ఇంకా పచ్చిమిర్చి అయిపోయిన తర్వాత బీరకాయలు పెట్టారు, ఆల్రెడీ 2-3 టైమ్స్ అయితే కోసారు. ఇంకా దాని కింద చిన్నవి వీళ్ళు ఆల్రెడీ చెప్పాను కదండి, యూరియాని అయితే వేస్తారు అందరూ. ఇక్కడ యూరియా వేయడం వల్ల ఏంటంటే ఆ సారము ఆ పచ్చిమిర్చి మొక్కలు కూడా వెళ్ళి అవి మళ్ళీ కొత్తగా పూసాయి. ఇంత మధ్యలో 4-5 సార్లు అమ్మమ్మ అయితే కోసింది, కానీ ఇంక మళ్ళీ పండారు. ఇది చూసారా అమ్మమ్మ వాళ్ళదే ఎట్టిగల చిన్నది వచ్చింది, బాగుంటాయి ఇది చక్కెరకేళి, కానీ ఎక్కువ రోజులు పండిన ఉండవు, ఒక్కసారి పండితే సాయంత్రానికే చాలా మెత్తగా అయిపోతాయి. ఇక్కడ చూసారు కదా అమ్మ, పిన్ని, నాన్న అయితే వచ్చారు. ఇంకా తాతయ్య, అమ్మమ్మ, నేనైతే మధ్యలో వీడియో షూట్ చేస్తూ లైట్గా కోసాను, కానీ అసలు మనకి ఎలాంటి పనులు అయితే అసలు అవ్వదనమాట. వంట దగ్గర వంట చేయమంటే ఎంతైనా చేస్తాను, కానీ ఇలాంటివి అయితే మాత్రం అస్సలు చేయలేను నేను. మధ్యలో కోసానులేండి, అలా అటు ఇటు తిరుగుతూ టచ్ ఆడుతూ. ఇంకా ఇక్కడ అమ్మ, పిన్ని అయితే కోసారు. ఇది మొత్తం 4 బకెట్స్ వరకు కోసారు. చూసారు కదా, అవి పైకి తేల్చి జాగ్రత్తగా కొయ్యాల్సి వచ్చింది, ఎందుకంటే అవి పాపం అనవసరంగా లాగేస్తే బీరపాదులు కూడా తెగిపోయి చనిపోతాయి కదా. ఇక్కడ చూసారు కదా అమ్మ బీరకాయలు పెద్ద లాంటివి వస్తుంది. ఇంకా అసలు స్టార్టింగ్ చూసినప్పుడు అయితే కనిపించలేనట్టు అనిపించే, కానీ అలా చూస్తుంటే చాలా బీరకాయలు ఉన్నాయి. ఇంకా అమ్మమ్మ వాళ్ళు కూడా డే బై డే కానీ 2 డేస్కి ఒకసారి కానీ కోస్తుంటారు. ఇవి చూపించాను కదా కేట్స్, మీకు ఈ వీడియో మధ్యలో కూడా వస్తుంది. అలా సర్దినవి కరెక్ట్గా ఈచ్ కేట్ వచ్చేసరికి ఇప్పుడు 200 కాస్ట్. చూసారు కదా, అలా చాలా మిరపకాయలు అయితే ఏరారు. ఇంకా చాలా ఉన్నాయి, కానీ వేరడానికి ఆ రోజు వర్షం వచ్చేసేలా ఉందని చెప్పేసి ఇంక వేరలేదు. అయినా అవన్నీ ఏం చేసుకుంటారు అనుకోకండి, అవి ఎందుకంటే అన్ని మిర్చి అమ్మడానికి అయితే కాదండి, అవి ఉడికించుకొని సాల్ట్ వేసి ఉడికించుకొని ఊరి మిరపకాయలు అంటాం మేమైతే. మీరైతే చల్ల మిరపకాయలు అనొచ్చు, కొందరు మజ్జిగ మిరపకాయలు కూడా చేసుకుంటారు, అందుకనమాట. అవి ఒకసారి ఉడికించేసుకొని ఎండబెట్టుకుంటే ఇయరంతా స్టోర్ అయ్యి ఉంటాయి. మళ్ళీ నెక్స్ట్ ఇయర్ పచ్చిమిర్చి వచ్చేంత వరకు కూడా చాలా బాగుంటాయి. ఇక్కడైతే నేచురల్ వాయిస్ ఇంకా ఉన్నాయా? ఇక్కడ చూసారు కదా గ్రేషి, మా పిన్నిని అయితే చాలా ఇమిటేట్ చేస్తూ ఉంటుంది, డ్యాన్స్ వేస్తుంది వర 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 అని. పిన్ని పేరు వరలక్ష్మి, అందుకే అలా ఉంటుంది.
కోసం సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.